हेलो फ्रेंड्स, वेलकम टू अवर चैनल। फ्रेंड्स, गैस अथॉरिटी ऑफ इंडिया लिमिटेड गेल नीचे और ऑफिशियल नोटिफिकेशन रिलीज मोतम 120 वेकेंसी रिक्रूट चयबोर दी चवर तेदी एप्रिल 10 2023। यह नोटिफिकेशन संबंधी अर्हता डिप्लोमा और डिग्री और पीजी कंप्लीट मेल अंड फीमेल कैंडिडेट्स एवरना अप्लाई चेसुकुने विधंगा वीलू नोटिफिकेशन रिलीज चेसारू। सो ई पोस्ट को संबंधी कंप्लीट डीटेल्स तो पाटू अप्लिकेशन प्रोसेस एक्सप्लेन चेस्तान काबट्टी वीडियो ने एक्कड़ा कूडा स्किप चेयकुंडा चिवरी दाका चूसेट अप्लाई चेसुकोंडी। वीडियो चूस्तुन्नटुवंटि अभ्यर्थुलकु ना योक्क चिन्न रिक्वेस्ट, प्रति ओक्करू कूडा लाइक चेसी सपोर्ट अयिते चेयंडी। सो चाला मंदि चूस्तुन्नारु कानी लाइक चेयट्लेदु, मीरु लाइक चेस्तेने माकु कोंचेम सपोर्ट अंड एंकरेज्मेंट गा उंटुंदि काबट्टी मुंदुगा वीडियो ने लाइक चेसी मी फ्रेंड्स कि अयिते शेर चेयंडी। चानल नि सब्स्क्राइब चेसुकोनी डिस्क्रिप्शन लो कमेंट सेक्शन लो मन ग्रूप लिंक इस्तुन्नानु, प्रति ओक्करू कूडा जॉइन अव्वंडि। गाइस इदे गाइस गेल गैस लिमिटेड नुंची ऑफिशियल गा रिलीज अयिन नोटिफिकेशन। सो ई नोटिफिकेशन लो गेल गैस लिमिटेड, सो दींट्लो पोस्ट सरके सीनियर असोसिएट टेक्निकल की संबंधी 72 पोस्टलु उन्नाई। सो अदे विधंगा सीनियर असोसिएट फायर अंड सेफ्टी की संबंधी 12 वेकेंसीज, सीनियर असोसिएट मार्केटिंग संबंधी 6, सीनियर असोसिएट फिनांस अंड अकाउंट संबंधी 6, सीनियर असोसिएट कंपनी सेक्रेटरी संबंधी 2, सीनियर असोसिएट ह्यूमन रिसोर्स संबंधी 6, मोत्तम 104 पोस्ट्स अयिते उन्नाई। फर्दर आउट आफ 104 पोस्ट 5 नंबर आफ टू बी रिजर्व फर् पीडब्ल्यूडी फर् सीनियर असोसिएट ऐस पर् आरपीडब्ल्यूडी ऐक्ट 2016 ऐस मेंशन्ड बिलो अनि कूडा डीटेल्स इव्वडम अयिते जरिगिंदि। सीनियर असोसिएट टेक्निकल कैटगरी B1 अंड कैटगरी C1 टोटल 2 उन्नाई। सीनियर असोसिएट फायर अंड सेफ्टी की लेवु, सीनियर असोसिएट मार्केटिंग संबंधी कैटगरी A1 टोटल 1 उन्नाई, सीनियर असोसिएट फिनांस अंड अकाउंट संबंधी 1 टोटल 1 उंदी। सो सीनियर असोसिएट ह्यूमन रिसोर्स संबंधी 1, सो टोटल मोत्तम 5 वेकेंसीस अयिते पीडब्ल्यूडी की अयिते केटायिंचडम अयिते जरिगिंदि। अदे विधंगा जूनियर असोसिएट टेक्निकल की संबंधी मोत्तम 16 वेकेंसीस अयिते उन्नाई। सो अवुट आफ 16 ఒక పోస్ట్ ని పీడబ్ల్యూడీ కి అయితే కేటాయించడం జరిగింది। సో ఇంకా ఈ డీటెయల్స్ లో సో క్వాలిఫికేషన్ వచ్చేసరికి వీరు మినిమం ఎసెన్షియల్ క్వాలిఫికేషన్స్ అండ్ మినిమం ఎసెన్షియల్ ఎక్స్‌పీరియన్స్ అండ్ అప్పర్ ఏజ్ లిమిట్ ఫర్ ది అబౌ పోస్ట్ షల్ బి ఇండికేటెడ్ అని టేబుల్ 3 లో టేబుల్ 4 లో ఇవ్వడం అయితే జరిగింది। దీనిలో సీనియర్ అసోసియేట్ టెక్నికల్ కి సంబంధించి బ్యాచిలర్ డిగ్రీ ఇంజనీరింగ్ ఇన్ ఎలక్ట్రికల్ ఆర్ ఎలక్ట్రికల్ అండ్ ఎలక్ట్రానిక్స్ ఆర్ మెకానికల్ ఆర్ ప్రొడక్షన్ అండ్ इंडस्ट्रियल मैन्युफैक्चरिंग और मेकानिकल, सो इला डिफरेंट डिसिप्लिन संबंधी क्वालिफिकेशन इवे जी बट का 50% मार्क्स तो पास उ। सो दींट एक्सपीरियंस संबंधी 2 years ऑफ पोस्ट क्वालिफिकेशन इन लाइन एक्सपीरियंस इन रेस्पेक्टिव डिसिप्लिन इवे जी। सो सीनियर असोसिएट फायर एंड सेफ्टी की संबंधी सो बैचलर डिग्री इन इंजीनियरिंग इन फायर एंड सेफ्टी 50% मार्क्स तो पास अभ्यर्थुना अप्लाई चुस्कुस्तु। अदे विधा सीनियर असोसिएट मार्केटिंग संबंधी MBA 2 years विथ स्पेशलाइजेशन मार्केटिंग आर् ऑयल एंड गैस एंड पेट्रोल आर् एनर्जी एंड इंफ्रास्ट्रक्चर आर् इंटरनेशनल बिजनेस विथ 50% मार्क्स तो पास अभ्यर्थु एवरना अप्लाई चेसुकोवच्चु। सीनियर असोसिएट फिनांस एंड अकाउंट्स संबंधी CA आर् CMA ICWA आर् फुल टाइम 2 years MBA कंप्लीट चेसिना अदि कूडा फिनांस लो 50% मार्क्स पास अभ्यर्थु एवरना अप्लाई चेसुकोवच्चु। सो सीनियर असोसिएट कंपनी सेक्रेटरी संबंधी कंपनी सेक्रेटरी उंडाली। सीनियर असोसिएट ह्यूमन रिसोर्स संबंधी 2 years MBA आर MS W आर PG डिप्लोमा इन पर्सनल मेनेजमेंट आर इंडस्ट्रियल रिलेशन्स आर ह्यूमन रिसोर्स मेनेजमेंट विथ 50% मार्क्स तो पास अभ्यर्थु एवरना अप्लाई चेसुकोवच्चु। अदे विधंगा LLB डिग्री एवरैते कंप्लीट चेसि उंटारो सो वाळ्ळकु एडिशनल अडवांटेज उंटुंदनि कूडा डीटेल्स इव्वडम अयिते जरिगिंदि। दीनिकि अप्पर एज लिमिट 32 संवत्सरालु फर् अनरिजर्व्ड कैटगरीस अंड प्लस अप्लीकेबल एज रिलाक्सेशन ऐस पर् क्लास नंबर 5 आफ् अडवर्टाइजमेंट अनि कूडा इच्चारु। सो इंका डीटेल्स लो सो टेबल 4 की संबंधी सीनियर असोसिएट टेक्निकल की संबंधी फुल टाइम डिप्लोमा इन इंजीनियरिंग इन इलेक्ट्रिकल और इलेक्ट्रिकल अंड इलेक्ट्रॉनिक्स इला विविध डिसिप्लिन्स इवडम जरिगिंदि विथ 50% मार्क्स पास अयिन अभ्यर्थुलु एवरैना अप्लाई चेसुकोवच्चु। सो एक्सपीरियंस वच्चेसरिकि 2 इयर्स पोस्ट क्वालिफिकेशन इन लाइन एक्सपीरियंस इन रेस्पेक्टिव डिसिप्लिन आर 1 इयर अप्रेंटिसशिप इन रेस्पेक्टिव डिसिप्लिन विल बी कंसीडर्ड अनि कूडा इच्चारु। सो एज लिमिट वच्चेसरिकि 32 इयर्स फर् अनरिजर्व्ड कैटगरी, सो रिलैक्सेशन अभी ऐस पर् क्लास नंबर 5 आफ् अडवर्टाइजमेंट इच्छा। सो इंका डीटेल्स लो सो एज लिमिट वच्चेसरिकि रिलैक्सेशन इन मिनिमम पर्सेंटेज आफ् मार्क्स इन एजुकेशनल क्वालिफिकेशन, सो
50% మార్క్స్ ఉండాలి ఎస్సీ ఎస్టీ వాళ్ళకైతే పీడబ్ల్యూడీ కేటగిరీకి అయితే 45% మార్క్స్తో క్వాలిఫై అయితే ఉండాలి సో అప్పర్ ఏజ్ లిమిట్ వచ్చేసరికి సో ఎస్సీ ఎస్టీకి వీళ్ళు 5 ఇయర్స్ రిలాక్సేషన్ అయితే ఇచ్చారు అదేవిధంగా ఓబీసీకి 3 ఇయర్స్ పీడబ్ల్యూడీకి 10 ఇయర్స్ రిలాక్సేషన్ అయితే డీటెయిల్స్ ఇచ్చారు సో ఎమోలిమెంట్స్ వచ్చేసరికి సో సీనియర్ అసోసియేట్కి 60,000 పర్ మంత్ ఇస్తారు జూనియర్ అసోసియేట్కి అయితే 40,000 పర్ మంత్ అయితే ఇస్తారు సో వేరియబుల్ పే యాన్యువల్ ఇంక్రిమెంట్స్ అనేటివి యాజ్ పర్ జేఎల్ పాలసీ ప్రకారం ఇస్తారు అదర్ బెనిఫిట్స్ కూడా సో యాజ్ పర్ జేఎల్ పాలసీ అని కూడా డీటెయిల్స్ మెన్షన్ చేయడం జరిగింది మీకు మెడికల్ పాలసీ కూడా ఉంటుంది అది 5 లాక్స్ కవరేజ్ యాన్యువల్ బేసిస్ ఆఫ్ ఫర్ సెల్ఫ్కి స్పౌస్కి అదేవిధంగా 2 చిల్డ్రన్స్ సో వాళ్ళకు కూడా వీళ్ళు మెడికల్ పాలసీ కూడా ఇస్తారు సో ప్లేస్మెంట్ అండ్ అసైన్మెంట్స్ వచ్చేసరికి ద సెలెక్టెడ్ క్యాండిడేట్స్ మే బీ పోస్టెడ్ ఎనీ ఆఫ్ ద ఇన్స్టలేషన్స్ ఆర్ ప్రాజెక్ట్స్ ఆర్ ఆఫీసెస్ ఆర్ సబ్సిడరీస్ ఆర్ జేవీస్ ఆఫ్ గేల్ గ్యాస్ లిమిటెడ్ అండ్ గేల్ ఎట్సెట్రా అండ్ మేబీ అసైన్డ్ జాబ్స్ అండ్ ఫంక్షన్స్ ఆర్ టాస్క్ యాజ్ పర్ ద బిజినెస్ ఆర్గనైజేషనల్ రిక్వైర్మెంట్స్ ఇంక్లూడింగ్ షిఫ్ట్ డ్యూటీస్ అని కూడా ఇచ్చారు సో అప్లికేషన్ ఫీ వచ్చేసరికి 100 రూపీస్ ఫర్ జనరల్ ఈడబ్ల్యూఎస్ అండ్ ఓబీసీ క్యాండిడేట్స్కి సో ఎస్సీ ఎస్టీ పీడబ్ల్యూడీ క్యాండిడేట్స్కి వచ్చేసరికి ఫీ అనేది పే చేయడం అవసరం లేదు సో వితౌట్ ఫీ సో ఎలా అప్లై చేసుకోవాలి అప్లికేషన్ కూడా వీళ్ళు డీటెయిల్స్ ఇవ్వడం అయితే జరిగింది సో మీరు gailgas.com ఆర్ కెరీర్స్ ఆర్ కెరీర్స్.com అనే సైట్ని మీరు విజిట్ చేసి సో మీరైతే అప్లై చేసుకోవచ్చు సో ఈ అప్లికేషన్ ప్రాసెస్ సంబంధించి మీకు ఏమైనా డౌట్స్ ఉంటే నేను సపరేట్ వీడియో అయితే చేయడం జరుగుతుంది సో ఈ నోటిఫికేషన్ సంబంధించి కంప్లీట్ లింక్స్ కూడా నేను మన డిస్క్రిప్షన్ అయితే ప్రొవైడ్ చేస్తాను దాని మీద క్లిక్ చేసి మీరు నోటిఫికేషన్ చూడవచ్చు ఇంకా ఈ డీటెయిల్స్లో ఫర్ పాస్ట్ ఎంప్లాయ్మెంట్ సో మీరు ఆల్రెడీ ఎంప్లాయ్మెంట్ అయి ఉంటే ఎక్స్పీరియన్స్ లెటర్ ఆర్ సర్వీస్ సర్టిఫికేట్ ఇష్యూడ్ బై కాంపిటెంట్ అండ్ ఆథరైజ్డ్ ఎగ్జిక్యూటివ్ ఆఫ్ ద ఆర్గనైజేషన్ ఇండికేటింగ్ నేమ్ డిజిగ్నేషన్ డేట్ ఆఫ్ జాయినింగ్ ఇంక్లూడింగ్ డేట్ ఆఫ్ లివింగ్ ఆర్గనైజేషన్ ఆఫ్ ఎంప్లాయీ అండ్ కన్సర్న్ అనేసి మీరు ఈ డాక్యుమెంట్స్ సబ్మిట్ చేయాలి లాస్ట్ పే స్లిప్ అండ్ సాలరీ స్లిప్ యాన్యువల్ ఇంక్రిమెంట్ లెటర్ ప్రమోషన్ ఆర్డర్ ట్రాన్స్ఫర్ ఆర్డర్ పిఎఫ్ స్టేట్మెంట్ క్లియర్లీ మెన్షన్ ద ఎంప్లాయర్ డీటెయిల్స్ సో ఆఫర్ లెటర్ అండ్ అపాయింట్మెంట్ లెటర్ క్లియర్లీ మెన్షన్ డేట్ ఆఫ్ జాయినింగ్ అని కూడా ఇవ్వాలి ఫర్ కరెంట్ ఎంప్లాయ్మెంట్ మీరు కరెంట్ అయితే ఐడెంటిటీ కార్డ్ ఇష్యూడ్ బై కరెంట్ ఎంప్లాయర్ యాన్యువల్ ఇంక్రిమెంట్ లెటర్ ప్రమోషన్ ఆర్డర్ ఆర్ ట్రాన్స్ఫర్ ఆర్డర్ అదేవిధంగా పిఎఫ్ స్టేట్మెంట్ ఎక్స్పీరియన్స్ లెటర్ అయితే ఇవ్వడం ఇవ్వాలి అనేసి నోటిఫికేషన్ ఇవ్వడం అయితే జరిగింది హెల్త్ అండ్ మెడికల్ ఫిట్నెస్ సెలెక్టెడ్ క్యాండిడేట్స్ మస్ట్ బి మెడికల్లీ ఫిట్ ఉండాలి అదేవిధంగా మెడికల్ ఫిట్నెస్ సర్టిఫికేట్ అనేది సివిల్ సర్జన్ మెడికల్ సూపరింటెండెంట్ ఆర్ చీఫ్ మెడికల్ ఆఫీసర్ నుంచి అయితే మీరు ప్రొవైడ్ చేయాలి సెలక్షన్ ప్రాసెస్ వచ్చేసరికి సీనియర్ అసోసియేట్కి రిటర్న్ టెస్ట్ అండ్ పర్సనల్ ఇంటర్వ్యూ కండక్ట్ చేస్తారు జూనియర్ అసోసియేట్కి అయితే రిటర్న్ టెస్ట్ అండ్ స్కిల్ బేసిక్ టెస్ట్ అనేది వీళ్ళు కండక్ట్ చేస్తారని కూడా డీటెయిల్స్ ఇవ్వడం జరిగింది సో సో ఇంపార్టెంట్ డేట్స్ వచ్చేసరికి గాయ్స్ కమెన్స్మెంట్ ఆఫ్ ఆన్లైన్ రిజిస్ట్రేషన్ వచ్చేసరికి March 10, 2023 నుంచి స్టార్ట్ అవుతుంది అంటే ఇంకొక 4-6 డేస్ ఉంది సో లాస్ట్ డేట్ వచ్చేసరికి April 10, 2023 సో ఇది ఫ్రెండ్స్ ఈ నోటిఫికేషన్ సంబంధించి ఇక ఫ్రెండ్స్ మీరు ఈ ఉద్యోగానికి అప్లై చేయాలనుకుంటే నోటిఫికేషన్ని కంప్లీట్గా రీడ్ చేయండి ఈ ఇన్ఫర్మేషన్ యూజ్ అయితే వీడియోని లైక్ చేయండి ఇటువంటి ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ఆన్ మీద ట్యాప్ చేయండి థ్యాంక్ యూ అండ్ థ్యాంక్ యూ సో మచ్.